มาเว้าเรื่องพวกไล่ราคาแล้วบ่เอานะครับ คลิปนี้ ส่วนมากแล้วจะอยู่ที่สนามป่าตามบ้านนอกนะครับ ในสนามใหญ่บ่ค่อยมีหรอกครับ เพราะว่าทุกคนรู้จักมารยาทนะครับ ลองไปเฮ็ดเบิ่งนี่ เขาด่าเสียหมาเลยนะครับ ในสนามใหญ่ๆ คนเล่นกันหลายๆ นี่นะครับ ก็คือไล่ราคาแบบใดล่ะครับ ก็มือใหม่ฟังไว้เด้อ อย่าเอาไปเฮ็ดนะครับ มันบ่ดี อย่างเช่นนะ ยกตัวอย่าง ผมจะต่อ 3-2 นะครับ แล้วมีคนจะลองผม ลองหลายคนเลยล่ะ แต่มันจะมีคนคนหนึ่งนะครับ มีบักหนึ่ง เว้าง่ายๆ เนาะ มันต่อ 2-1 เลยนะครับ ต่อ 2-1 รัดผมเลย ต่อ 2-1 รัดผมไว้ แล้วนะครับ คนลอง จากเขาจะลอง 3-2 ผมจังซี้ เขาก็เลือกไปลอง 2-1 แหละเนาะครับ เพราะว่ามันเป็นราคาที่ดีกว่าผม เขาก็แตกไปลอง 2-1 เบิดครับ เป็นปุ่มไปลอง 2-1 ญาดกันลอง พอคนไปลองหลายนะครับ บักต่อ 2-1 น่ะ ข่อยบ่เอาดอกว่าซั่น คนลองหลายว่าซั่น ญาดกันลอง ข่อยบ่จักสิเอาไผ เว้าออกมาจังซี้นะครับ อันนี้อย่าไปเฮ็ดนะครับ ในสนามใหญ่ๆ เขาด่าเสียหมาเลยนะ การที่ไปเฮ็ดแบบนี้ ต้องเอานะครับ อย่างน้อยๆ ต้องติดสักแผลหนึ่ง 100 200 50 บาทก็ได้นะครับ อย่าเฮ็ดให้มันเสียราคา ถ้าบ่เอานะ เขาจะลอง 3-2 ผมอยู่นี่ครับ แต่ว่าเจ้าไปต่อ 2-1 รัด ต่อแล้วคนลองหลาย เจ้าว่าบ่เอา คนมันลองหลาย บ่จักสิเอาไผว่าซั่น โอ้ย ส่วนมากแล้วนำบ่อนป่านะครับ